เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้อากาศบรรยากาศก็หนาวปอสมควร บ่ฮ้อนเกินไป และก็บ่หนาวเกินไป ก็คือหื้อธรรมอากาศน่ะ เย็นสบายในต๋อนเจ๊า ญาติโยมตื่นขึ้นมาเจ๊าๆ ได้ยินเสียงนกเสียงก๋าไก่ขัน มันเป๋นธรรมชาติของคนเฮา ได้อยู่กับธรรมะ อยู่กับธรรมชาติ ดังตี้สำนักปฏิบัติธรรม วัดพระบาทอุดม ณ บ่อสาวา ญาติโยม นกเขาเน่อ ตื่นตั้งแต่เจ๊า มันมาเกาะใก้กับลานตี้เฮาจะเอาข้าวไปอ่อย ข้าวสาร ข้าวสารไปอ่อย ปออ่อยข้าวสักกำประมาณสัก 7 โมงเนี่ย ญาติโยม มันก็จะพลูบินลงมา ลายดินลายทรายประมาณ 50-60 ตั๋ว มันบ่ไปไหนเนาะ มันอยู่ใก้ๆ เนี่ย มันว่ามันปลอดภัย แล้วพร้อมกั๋นนั้นก็มีนกเอี้ยง นกเอี้ยงก็ซอนมา นกเอี้ยงดำ นกเอี้ยงนี่มักจะชอบกิ๋นข้าวสุก ข้าวสุกคือข้าวเย็นเก่า จากนกเอี้ยงก็เป๋นนกจอกน้อย จากนกจอกน้อยก็มีจ่อนสองสามตั๋ว ก็มากิ๋นรวมกั๋น แล้วก็มีนกกำปูด นกกำปูดนี่มันก็เซาะกิ๋นของมันคนเดียว อูด อูด อูดเนี่ย ต๋ามใก้ๆ หิมๆ นกกำปูดนี่มันจั่งไปเซาะลักกิ๋นไข่เปิ้น ไข่นกเขาพ่อง ไข่นกเอี้ยงพ่อง เป๋นหัวขโมยตี้ดี นกกำปูดเนี่ย ก็มีสักสองสามตั๋ว พร้อมกั๋นนั้นก็มีนกกาเหว่า นกกาเหว่าก็ฮ้องตังเมื่อเจ๊าเมื่อแลง สิ่งตังหลายตังปวง สรรพสัตว์ตังหลายเนี่ย ญาติโยม มันอยู่ร่วมโลกเฮา เป๋นธรรมชาติ เป๋นก๋านอยู่ทำหื้อธรรมชาติเนี่ย มีความอบอุ่น แล้วก็มีความม่วน ความเย็นอกเย็นใจ๋ นี่วัดวาอาราม เป๋นตี้อยู่ตี้อาศัยของสรรพสัตว์ตังหลาย ญาติโยม โดยเฉพาะอย่างยิ่ง วัดตี้มันเป๋นป่าเป๋นเขา ลำเนาไพรอยู่ตี้ลึกๆ เดิกๆ เนี่ย มันจะมีสรรพสัตว์ ตังเก้ง ตังกวาง ตังงู งูปิ๊ด งูเห่า งูหลาม งูเหลิมเนี่ยมี ญาติโยม แต่มันเปิ้นบ่ได้ไปทำร้ายมัน เพราะว่าสรรพสัตว์ตังหลายน่ะ เป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋ายเดียวกั๋น เปิ้นจึงบัญญัติศีลห้าไว้ หื้อเฮาอยู่ร่วมกั๋นกับสรรพสัตว์ว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ คือเฮาและต้านตังหลาย คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนซึ่งกั๋นและกั๋น บ่ว่าสัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตหน่ออินทรีย์นะ รวมมาเถิงสัตว์ประเสริฐคือคนเฮาเป๋นสัตว์ใหญ่ เปิ้นว่าคนเนี่ยฉลาดกว่าสัตว์ตังหลาย รอบรู้ในทุกสิ่งทุกอย่าง และไปนิพพานได้ คือความสงบเย็นได้ก็มนุษย์คนเฮาเนี่ย แต่สัตว์เดรัจฉานตังหลายมันแค่ไปเถิงสวรรค์ ไปเถิงสวรรค์ ไปเถิงตี้สุขสงบเย็นได้เช่นเดียวกั๋น แต่บ่เถิงนิพพานน่ะ ญาติโยมนะ และก็อยู่ร่วมกั๋น เปิ้นก็บัญญัติศีลข้อสองแหม ญาติโยม ศีลข้อสองเนี่ย บ่หื้อลักเล็กขโมยน้อย หยิบฉวยของกั๋นและกั๋น อยู่กั๋นอย่างไว้เนื้อเจื้อใจ๋ ญาติโยมนะ ไว้เนื้อเจื้อใจ๋ นี่ก็คือของใผของมัน มีกรรมสิทธิ์นะ บ่หื้อโลภ บ่หื้ออำ บ่หื้อเบือด บ่หื้อบัง จะหื้อสังคมเฮาอยู่โดยความเป๋นปกติสุข อันนี้ศีลข้อตี้สาม บัญญัติไว้ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นถือเอาสิ่งของตี้เจ้าของบ่ได้ให้ โดยอาก๋านขโมยหยิบฉวยของบุคคลอื่น สังคมบ้าน สังคมเมือง สังคมทั่วไปเดือดร้อนเถิงประเทศชาติบ้านเมืองก็เพราะว่า โลภอำเบียดบัง คดโกงซึ่งกั๋นและกั๋นเนี่ย วิ่งราว วิ่งราว ฉ้อฉล เอาของอื่นมาเป๋นของตนเนี่ย พระพุทธเจ้าก็ว่าสังคมสุข สังคมโลกจะอยู่ได้ความเป๋นปกติสุข ก็จะไปเบียดเบียน ลักเล็กขโมยน้อย โลภอำของคนอื่น นี่ศีลข้อตี้สอง ข้อตี้สาม เปิ้นบัญญัติศีลไว้ข้อตี้สามนั้นก็คือ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านตี้บ่ละเมิดของรักของชอบใจ๋ของคนอื่นเขา เป๋นผู้อยู่เป๋นครอบเป๋นครัว บ่หื้อนอกอกนอกใจ๋ตี้รักสามีเมียแปงของตนเองเนี่ย อันนี้ก็เป๋นบ่อเกิดแห่งความเดือดร้อน ญาติโยม นี่เฮาได้ฟังข่าว ได้ดูโทรทัศน์ ได้อ่านหนังสือพิมพ์ ฟังข่าววิทยุ โอ้ ฆ่าฟันบั่นแตงกั๋น บุกหูตี๋ต๋ากั๋น ระหวาดระแวงซึ่งกั๋นและกั๋นเนี่ย ญาติโยม เนี่ย มนุษย์คนเฮานี่เกิดมามันยาก มันลำบาก กว่าจะเป๋นคนเป๋นมนุษย์เนี่ย ญาติโยม เฮาก็เอาจิตใจ๋ไปเป๋นสัตว์เหียนะ จิตใจ๋ไปเป๋นสัตว์เดรัจฉาน ทะเลาะวิวาท ข่มเหงกระเด็งร้ายกั๋น อย่างเฮาทราบข่าวว่ามีตำรวจ ตชด. ไปทำงานภาคใต้ ตี้จังหวัดนครปฐม ปิ๊กมาเนี่ย ญาติโยม เอาปืนมายิงเมียของตนเอง แฟนของตนเอง ซึ่งเป๋นครูนะ อายุยังหนุ่มยังน้อย หวาดระแวงหาว่ามีจู๊ มีคบชายอื่นเนี่ย หวาดระแวง เอาปืนมายิง แล้วก็มายิงตั๋วเก่า ยิงตั๋วเก่าต๋าย มันเสียทุกสิ่งทุกอย่าง หมดสภาพของความเป๋นมนุษย์ เป๋นคนตี้เป๋นบุคคลตี้ฉลาด บ่นึกเถิงป้อแม่ของตนเองตี้ได้ชุบ ได้เลี้ยง ได้ส่ง ได้ฮ่ำ ได้เฮียน ได้ศึกษา เรียกว่ากำกึ๊ดกีดก๊อม ญาติโยม อันเนี้ยคือขาดหลักธรรม ขาดหลักธรรม ขาดตี้ปรึกษาหลักธรรมะ ตัดปัญหาแบบสั้นๆ บ่กึ๊ดยาว บ่กึ๊ดยาว บ่มีขันติความอดทน ทำอะหยังไปก็ทำด้วยตัดสินใจ๋ด้วยตนเองเนี่ย ญาติโยมนะ เฮาเป๋นจาวพุทธ นับถือพระพุทธศาสนา สิ่งใดตี้จะเกิดขึ้นนั้น มันมีเหตุ มีปัจจัย มีปม มีดัน มีเงื่อน มีงำ พระพุทธเจ้าสอนหื้อเฮาแก้ไขตี้ต้นเหตุ บ่ใจ้แก้ไขตี้ป๋ายเหตุนะ ต้นเหตุก็คือสมุทัย เป๋นเหตุหื้อทุกข์เกิด ทุกข์คือตั๋วปัญหานี่ญาติโยม คือแก้ไขตี้ต้นเหตุว่ามันเกิดมาจากอะหยัง ถ้าอู้จ๋าบ่เข้ากั๋นก็ตกลงปลงใจ๋ อย่าไปทะเลาะเบาะแว้ง อย่าไปมีอหังการมะมังการทิฏฐิเข้าตนเองว่า เอาตนเองว่า อะหยังก็เอาตนเองว่านี่ญาติโยม นี่สำคัญ คือบ่ได้มองโลกในแง่ดี ถ้ามองโลกในแง่ดี เฮาก็จะมีความสุขอยู่โลกนี้ได้อย่างสบาย อันนี้ครอบครัวเน่อ มันเป๋นตุ๊กข์เป๋นร้อน มีปัญหาตึงวันนี้ เพราะเฮากิเลส มีโลภ มีโกรธ มีหลงนักล้ำไป บ่เข้าวัดเข้าวา บ่นำพาชีวิตหื้อได้ไปประพฤติปฏิบัติ บ่ได้เอาคนอื่น มองตี้มันตุ๊กข์มันยากกว่า ลำบากกว่าเฮานี่แหมนัก ญาติโยมเน่อ แหมนัก เพราะฉะนั้นก็เฮาก็ต้องอยู่ด้วยเมตตาธรรม อยู่ด้วยความรัก อยู่ด้วยความผูกพัน นี่เป๋นสิ่งสำคัญ นี่ศีลข้อตี้สาม ละเมิดของรักของชอบใจ๋ กึ๊ดผิดอกผิดใจ๋ กึ๊ดออกไปจากผัวรักเมียแปงของตนเองเนี่ย มันผิดศีลข้อสาม ข้อตี้สี่ ศีลธรรม ตี้เฮาศีลห้าเนี่ยก็คือรักษาสบปาก บ่เป๋นคนพูดเท็จ บ่เป๋นคนพูดส่อเสียด บ่เป๋นคนพูดกำหยาบ บ่เป๋นคนตี้พูดเพ้อเจ้อเหลวไหลไร้สาระ พระพุทธเจ้าบัญญัติศีลข้อตี้สี่เนี่ย เปื้อหื้อสร้างความมั่นคง สัจจะ มีความสัตย์ซื่อต่อกั๋น คนเฮาถ้าบ่สัตย์ซื่อต่อกั๋น มีจิตใจ๋บิดพลิ้ว ลับก้านบังใบ ตังหน้าก็ว่าอย่าง ตังหลังก็ว่าอย่างนี่ โอ้ บ่ได้ความ ญาติโยมนะ อันนี้ก็คือจะต้องรักษาสบปากของตนเอง อย่าไปพูดตี้มันเป๋นความจริง หาสาระประโยชน์บ่ได้ พระองค์จึงบัญญัติศีลข้อตี้สี่ไว้ว่า มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นความจริง ญาติโยม ถ้าเฮาได้ไปปะไปสลนกับคนอู้ตี้บ่เป๋นความจริง หื้ออยู่ห่างๆ เพราะคนนั้นบ่ดีละ ส่อเสียดบ่ดี ส่อเสียดคนอื่น เป๋นคนตี้บ่ดี โบราณเปิ้นก็บอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลานี่หื้อไก๋ อย่าไปคลุกคลี ญาติโยม อย่าไปอู้สนทนาเอาสนุกสนาน บางคนมันอู้ไปสนุกสนาน บ่นึกเถิงสภาพตี้เกิดความเสียหายแก่บุคคลอื่น แก่ครอบครัว แก่สังคม แก่วัดวาอาราม อู้ไปด้วยความสนุกสนานเนี่ย เป๋นก๋านพูดเท็จ บางทีปั้นน้ำเป๋นตั๋ว สิ่งตี้มีบ่ฮู้ บ่มีก็บ่ฮู้เนี่ย ญาติโยม เออ นอ ปอกำไปโตยเปิ้นนี่ก็ เฮาเป๋นคนฉลาด เป๋นคนฮู้ เอาหลักธรรมไปประพฤติปฏิบัติ เนี่ย พระพุทธเจ้าหื้อเว้นจากก๋านพูดเท็จ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ นี่เป๋นข้อตี้สี่ เปื้อหื้อสงบสุขสังคมในโลกอยู่ได้ปัจจุบัน ศีลข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลข้อตี้ห้าเนี่ย พึงเว้นจากก๋านเสพสุรายาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยุกยา ยาบง ยาบ้า ยาอี ยาเค เยอะ รวมอยู่นี่หมดอะ ญาติโยม รวมอยู่ตี้ข้อห้า พึงเว้นจากก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า ญาติโยมได้ฟังข่าวแล้ว โอ้ สลดจิตใจ๋ในปัจจุบัน ไปตางไหนเนี่ยก็มีด่าน มีด่านเกิด เฮาไปตางเจียงใหม่นี่ก็สองด่าน ด่านตี้ไชยปราการนี่ก็ด่านบ้านอ่าย แล้วก็ไปเถิงเจียงดาวก็ด่านแก่งปันเต๊า ญาติโยมเตี้ยรถจะฟั่งไปเนี่ย ทำเวลา โห รถเปิ้นเกิด เกิดเรื่องหยังก็ถามว่าเกิดหายาเสพติด ว่า เออ ก็แสดงว่าคนก๊าคนขาย ทำลายชาติเยาวชนของเฮานี่ยังมีอยู่ ญาติโยมเน่อ แต่ว่าอาตมาก็ได้เกยไป ได้เกยไปหลายประเทศ ญาติโยม ไปประเทศตี้มันเจริญอย่างประเทศอเมริกา ประเทศญี่ปุ่น ประเทศตี้เปิ้นเจริญน่ะ ญาติโยม อย่างประเทศจีนเนี่ย เปิ้นปัจจุบันเนี่ย ด่านตรวจคน ด่านต่างๆ ตี้รถสัญจรไปมาเนี่ย เปิ้นบ่มีละ เปิ้นใจ๊กฎหมายอย่างเคร่งครัด ญาติโยมนะ กฎหมาย ถ้าใผก๊า ใผขาย ใผเสพ เปิ้นจับ เปิ้นยับนี่ กฎหมายเคร่งครัด ยึดทรัพย์ ยึดหยังหมดนะ บางทีก็ประหารชีวิต เพราะทำลายชาติบ้านเมือง เนี่ย ญาติโยม ทำลายชาติบ้านเมือง เนี่ย เฮาไปต๋ามถนนหนตางต่างๆ นี่ โอ้ ถนนสะอาดสะอ้าน อย่างประเทศจีนนี่ก็เกยไปหลายครั้ง ก่อนๆ มาเปิ้นบ่พัฒนา บ่าเดี่ยวนี้เปิ้นพัฒนาหมด ถนนหนตางดี แต่ว่าจะเข้าเมืองเปิ้นน่ะ ญาติโยม บ่มีด่าน เปิ้นใจ๊ระบบก๋านถ่ายภาพ ก๋านถ่ายภาพรถจะเข้าจะออกเนี่ย เปิ้นถ่ายภาพปั๊บเป๊บ ปั๊บเป๊บ ปั๊บเป๊บ เช็คเอกซเรย์ไป เช็คเอกซเรย์ไปในตั๋ว บ่ใจ๊คนนะ ก็ทำหื้อประเทศชาติบ้านเมืองของเปิ้นเนี่ย ไปไหนคล่องแคล่วว่องไว บ่ต้องมีกรวย บ่ต้องมีด่าน บ่ต้องมีคนเปลือง ตี้มาอยู่ต๋ามถนนหนตาง เฮาสังเกตว่าตำรวจทหารเนี่ยอยู่เกิดถนนหนตาง ก็แสดงว่าประเทศเฮาเนี่ยยังบ่เจริญเตื้อ ญาติโยมนะ ประเทศญี่ปุ่นเนี่ย โอ้ ประเทศเปิ้นสะอาดสะอ้าน เซาะหาตำรวจทหารนี่บ่มี แต่เปิ้นใจ๊ระบบคอมพิวเตอร์ คอมพิวเตอร์ดูถนนหนตาง และระบบแจ้งภัย แจ้งภัย ถ้าแจ้งภัยโทรศัพท์ไป 191 กา 199 กา อย่า 3 นาที 5 นาทีเนี่ยเปิ้นจะมาเถิงแล้ว เออ คือระบบอย่างอี้ ประเทศอเมริกาก็เหมือนกั๋น เปิ้นเจริญนะ ญาติโยมนะ ถ้ามีเหตุเพศภัยอันใดเกิดขึ้นเนี่ย เปิ้นเตรียมสแตนด์บายไว้ตลอดเวลา ต๋ามหนตางเนี่ย ก็มีสลามบก หรือว่าตำรวจทางบก ตำรวจตี้ดูแลถนนหนตาง ต๋ามไฮเวย์ ต๋ามต่างๆ ขี่รถฟั่งฟ้าวนี่บ่ได้ เปิ้นจ๋ำกัดขีดในโซนของโรงเรียนเนี่ย โซนของโรงเรียน โซนของชุมชนแออัดเนี่ย เปิ้นจะขี่รถแบบ คืออยู่ในลิมิต อยู่ในความ เรียกว่า 40 50 กา ถ้าออกไฮเวย์ ออกถนนหลวงนี่ ขี่จ๊าก็บ่ได้ละ ญาติโยม เปิ้นบังคับหื้อขี่ต๋ามลิมิตเปิ้น 80 90 นะ อันนี้ได้ไปหัน ได้ไปฮู้ ได้ไปทราบ หันบ้านเปิ้น ประเทศชาติบ้านเมืองเปิ้นก้านกุ่งรุ่งเรืองเจริญ บ่มีด่านตี้จะตรวจค้นเรื่องของยาเสพติด เรื่องของมึนเมา อู้เถิงเหล้ากั๋น มันญาติโยมนะ เหล้าสุราเนี่ย เปิ้นบ่ไปเสียเวลากับสิ่งเหล่านั้น คือบ่ไปนั่งกั๋นห้อมล้อมตั้งแต่เจ๊าเถิงค่ำเถิงเย็น บ้านเฮานี่อะหยังก็ฉลอง ฉลอง ฉลองนะ มีงานศพงานซาก คนตี้จะก๋างเต็นท์ก๋างหยังทำความสะอาด ก๋างเต็นท์ก๋างหยังเอาละ เออ เริ่มละ เริ่มละ และช่วงงานศพแหม กิ๋นกั๋นตลอดเวลา ในโรงครัว ในห้องอาหารตี้จัดทำเลี้ยงแขกก็มีแต่เหล้าแต่สุรา บางศพบางงานนี่ โอ้ เสี้ยงเงินเป๋นหมื่น ญาติโยม หลายหมื่น ขวดก๋องถลึบ ขวดเหล้า ขวดเบียร์ ขวดสปะ ก็เฮาเสียไปโดยบ่ใจ้เหตุ อันนี้อยากจะหื้อเฮาและต้านตังหลาย ได้กึ๊ดพิจารณาเถิงศีลห้าข้อตี้ห้าเนี่ย เปิงเว้นจากเสพสุรายาเมาอันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท โต้ษของก๋านเสพสุราเนี่ยมันมีหกประก๋าน ดังเปิ้นผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย เนี่ย มีโต้ษเถิงหกประก๋าน ญาติโยม โรคภัยไข้เจ็บ โรคตี้เกิดขึ้นจากพิษสุรานี่ โอ้ หนึ่ง โรคทอนซิลอักเสบ กิ๋นเข้า กิ๋นเข้า มันไปเผาลูก ญาติโยม มันมีเมทิลแอลกอฮอล์เนี่ย แอลกอฮอล์เนี่ย ยิ่งเหล้าเถื่อน เหล้าตี้ผลิตเอง ทำเอง ต้มเองเนี่ย ดีกรีมันก็หนัก แล้วก็บางตี้บางแห่งเปิ้นว่าจะหื้อดีกรีของเหล้ามันฉุน มันขื่น ดีกรีแฮงเนี่ย เอายาพิษเข้าใส่ว่ะ ญาติโยม นะ ยาพิษเข้าใส่ ตี้เขาเล่ากั๋นว่าบางทีเอาหญ้าคาเนี่ยไปจุ่มกำม็อกซม กำม็อกซนเนี่ย ยาฆ่าหญ้านี่นะ จุ่มแล้วเอาไปจุ่มตี้เหล้าดองเหล้าขาว โอ้ มันเละเวย มันเละเวย มันขื่นตวย คนเฮาก็บ่ฮู้ ตี้บ่ฮู้นี่เพราะมันมีอวิชชา สนุกสนานกิ๋นไปเพลิดเพลิน โอ้ กั๋วมัน ร่างก๋ายเฮานี่อดรนทนได้ มีความต้านทานอยู่ เป๋นหยังเตื้อ ต๋อนตี้ร่างก๋ายเฮาอดรนทนบ่ได้นะครับ เป๋นตับ เป๋นปอด เป๋นทอนซิล เป๋นโรคกระเพาะ โอ้ ทุกข์ทนทรมาน ญาติโยมเด้อ ทุกข์ทนทรมาน บางคนกิ๋นเหล้าติดเหล้าเป๋นลิซึม ลิซึมหมายความว่าถ้าบ่ได้กิ๋นเนี่ย มันส้มปาก มันส้มปาก มันมีหยังขาดขึ้นมาจะต้องจึมอยู่ตลอดเวลา เรียกว่า มตลว เมาตลอดวัน ซ้อมตั๋วเองตั๋วเก่า นะ บางทีซ้อมตั๋วเก่ายุบ ยุบเป๋นตี้ เป๋นตี้ บางทีสุมาเต๊อะ หมาเลียปากก็ยังบ่ฮู้เตื้อ ยุบเป๋นตี้ เป๋นตี้ โอ้ สภาพของความเป๋นมนุษย์เป๋นคนหมดไป ญาติโยมนะ เป๋นตี้น่าสังเวชเวทนา ต่อคนตี้ติดสุรายาเมา แต่นั่นแหละญาติโยม คนเฮาถ้าหลงเหียอย่าง หลงกับสิ่งเหล่านั้น ใผห้ามตึงบ่ฟัง บางทีก็อวดต๋นอวดตั๋วนะ อยากจะโชว์ตั๋วเองว่าเป๋นผู้ตี้มีความสามารถตี้จะดื่มจะกิ๋น อวดโชว์คนอื่น เนี่ย อย่างคนตี้ไปกระทำชำเรา ไปเต็กไปเม็กเปิ้น เยาวชนเนี่ย สุดท้ายสรุปแล้วก็เรื่องเหล้า เรื่องเหล้า เรื่องยาเนี่ย หาว่าเมาบ่ฮู้ กว่าจะฮู้ตั๋วก็อยู่ในคอกปะ กว่าจะฮู้คิงน้ำปิงปอแห้ง ญาติโยมนะ อันนี้ก็เรื่องของศีลห้า ศีลห้านี่เฮาฮับจากตุ๊เจ้าไปก็พึงประพฤติปฏิบัติ เป๋นศีลประจ๋ำมนุษย์คนเฮาทุกคนตี้จะพึงประพฤติปฏิบัติ ถึงแม้ว่าบ่ได้ฮับจากตุ๊เจ้าพระสงฆ์ บ่มีก๋านมีงาน เฮาก็ปฏิบัติด้วยตนเอง ตื่นขึ้นมาก็พึงเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย มีเมตตาธรรม ข้อสองก็พึงเว้นจากก๋านกึ๊ดโลภอำของคนอื่น ข้อสามกึ๊ดเว้นจากก๋านบ่านอกอกนอกใจ๋ตี้ฮักสามีเมียแปงของตนเอง ข้อสี่พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นสัปปะระวาจา อู้กำจริงออกมานี่ คนเฮา ความจริงเป๋นสิ่งตี้ไม่ต๋าย ถ้าอู้ปดมดเท็จละ เสียเครดิต คนบ่ใค่เจื้อถือละ ข้อตี้ห้าก็เปิงเว้นจากเสพสิ่งเสพติดหื้อโต้ษ สุรา ยาเมา ยาอี ยาบ้า กัญชา ทุกสิ่งทุกอย่างตี้มันเป๋นพิษเป๋นภัยต่อร่างกาย สร้างความเดือดร้อนกว่าตนเองและคนอื่นเนี่ย เปิงเว้น ธงชาติและ